އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. މިވަގުތު އަޅުގަނޑު މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫނު އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މަޢުލޫމާތުތައް ހިއްސާކުރުމަށްޓަކާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ނޫނު އަތޮޅަށް ކުރަމުން ގެންދަވާ މި ދަތުރުފުޅުގެ ތެރެއިން މިހާތަނަށް އައިއިރުގަ މިވަނީ ހަ ރަށަކަށް ވަޑައިގެންފަ. އަދި މިހާރު ރައީސުލްޖުމްހޫރިއްޔާގެ ހަތްވަނަ މަންޒިލް އެއީ ނޫނު ކުޑަފަރިއަށް ވަޑައިގަތުމަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެމަނިކުފާނު ކުޑަފަރިއަށް ވަޑައިގަންނަވާނެ. އެހެންކަމަށް ވުމާއެކީގަ އެ މަންޒަރުތައް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ނޫނު އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅަކީ ހަތަރު ދުވަހުގެ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ ނޫނު އަތޮޅުގެ މީހުން ދިރިއުޅޭ 13 ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފަ އެބަވޭ. މީގެ އިއްޔެ ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅު ފެއްޓެވިއިރުގަ އިއްޔެ ހަތަރު ރަށަކަށް ވަޑައިގެންނެވި. އަދި މިއަދު އެމަނިކުފާނު ވަޑައިގެންނެވި ރަށްތަކަށް ބަލާލާއިރުގަ ނޫނު ލަންދޫ އަދި މާޅެންދޫއަށް އެމަނިކުފާނު ވަޑައިގެންފަ އެބަވޭ. އެއަށްފަހު މިހާރު އެމަނިކުފާނު ދަތުރުކުރަމުން އެ ގެންދަވަނީ ނޫނު ކުޑަފަރިއަށް ވަޑައިގަތުމަށްޓަކާ. އަދި މިއިން ކޮންމެ ރަށަކަށް ވަޑައިގަތުމާއެކީގަވެސް ރަށްރަށުން ރައީސުލްޖުމްހޫރިއްޔާއަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ނޫނު ކުޑަފަރިއަށް ވަޑައިގަތުމަށްފަހު މުހިއްމު ތިން ކަމެއްގަ ބައިވެރިވެވަޑައިގަތުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އޭގެ ތެރޭގަ ކުޑަފަރި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތާ އަދި ކުޑަފަރި ކުނި މެނޭޖް ކުރާ އިމާރާތުގެ ބިންގާ އެޅުމުގެ އިތުރަށް ކައުންސިލް އާ އިމާރާތުގެ ބިންގާ އެޅުން ވެސް މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އެގޮތަށް ބަލާލާއިރުގަ ކުޑަފަރީގެ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އަޅާ އިރުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ނޫނު އަތޮޅުގެ އެކި ރަށްރަށުގަ މި އަންނަނީ މިތަނުގެ ބިންގާ އަޅަމުން. ހާއްސަ ގޮތެއްގަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ކުޅިވަރާ އަދި ކަސްރަތު ކުރެވޭނެ ވަސީލަތްތައް ގާއިމްކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން އަންނައިރުގަ މިތަންތަނުން ހާއްސަ ގޮތެއްގަ އިންޑޯގަ މި ކުޅޭ ކުޅިވަރުތައް ކުޅުމާ އަދި މިނޫނަސް މި ދާއިރާއިން މުހިއްމު ކުރިއެރުންތަކެއް އަންނާނެ ކަމަށް ގަބޫލު ކުރެވޭ. ހާއްސަ ގޮތެއްގަ ސަރުކާރުން މި އަންނަނީ އެކި ހިސާބުތަކުގަ މިފަދަ ތަންތަން ތަރައްގީ ކުރަމުން އަދި ކުޅިވަރުގެ އެކި ވަސީލަތްތައް ގާއިމް ކުރަމުން އައުމާއެކީގަ ޒުވާނުންނަށް މިކަމުގެ ސަބަބުން މި ފައިދާތަކެއް ކުރަމުން ދާނެ. ދެން އަޅުމެން ކުޑަފަރީގަ މި ކުރިއަށް ގެންދާ އިތުރު މަޝްރޫއުތަކަށް ބަލާލާ އިރުގަ ކުނި މެނޭޖް ކުރާ އިމާރާތުގެ ބިންގާ އެޅުމަށް ނިންމާފަ އެބަވޭ. އަދި ރާއްޖޭގެ އެކި ރަށްރަށަށް ދިމާވެފަ މިއޮތް ކުނީގެ ބޮޑު މައްސަލައެއްގެ ގޮތުގަ މި ފާހަގަވަނީ ރައްކާތެރި ގޮތުގަ ކުނި ނައްތާލުމަށްޓަކާ އެތަކެއް މަސައްކަތްތަކެއް ކުރެމުން އާދެ. އެހެންނަމަވެސް ބައެއް ރަށްރަށުގަ މިގޮތަށް ކުނި މެނޭޖް ކުރާނެ ވަސީލަތްތަކާ އަދި މަރުކަޒްތައް ނުއެއް ނެތް. އެހެންކަމަށް ވުމާއެކީގަ ރަށްރަށުގަ މިފަދަ މަރުކަޒްތައް އަދި ވަސީލަތްތައް ގާއިމް ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން އެބަދޭ. މިހާރުގެ ތެރޭގަވެސް މިހާތަނަށް އައިރުގަ ހަމަ އެކި ރަށްރަށުގަ މިފަދަ ވަސީލަތްތަކާ އަދި މަރުކަޒްތައް ނެތް ރަށްރަށުގަ އަދި މީގެ އިތުރަށް މިހާރު ހުރި ތަންތަން އަޕްގްރޭޑް ކުރުމަށްޓަކާވެސް އެކި ކުންފުނިތަކާ ހަވާލުކޮށްގެން އެ މަސައްކަތްތައް ކުރުމުގެ މަސައްކަތް ކުރަމުންދާކަން ފާހަގަކޮށްލެވޭ. އަދި މިހާ ހިސާބުން އަޅުމެން މި ހަވާލުކޮށްލަނީ ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަފަރިއަށް މި ވަޑައިގަތުމާއެކީގަ އެކަމުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ ޢަބްދުﷲ މުޢާޒަށް. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫނު އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރޭ މިއަދު ތިންވަނަ މަންޒިލެއް ގޮތުގަ މި ވަޑައިގަންނަވަނީ ކުޑަފަރިއަށް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ ރައްޔިތުންނާ ގާތަށް ވަޑައިގެން ރައްޔިތުންގެ ހާލު ބެއްލެވުމާ އަދި ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ރާވާފައިވާ މަޝްރޫއުތައް ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވުމަށްޓަކާ ފައްޓަވާފައިވާ ދަތުރުފުޅެއް. ސިލްސިލާ ދަތުރުފުޅުތަކެއް. މި ދަތުރުފުޅުގެ ތެރެއިން ނޫނު އަތޮޅަށް މި ކުރައްވާ ދަތުރުފުޅުގަ މި އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވޭ. މިގޮތުން 13 ރަށަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވާއިރުގަ މި ރައީސުލްޖުމްހޫރިއްޔާ މި އަތޮޅަށް ކުރައްވާ ހަތަރު ދުވަހުގެ ދަތުރުފުޅެއް. އަދި މާދަމާ އަދި އޭގެ އަނެއް ދުވަހުވެސް މި އަތޮޅުގެ ބައެއް ރަށްރަށަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރޭ މީގެ ކުރިން ވަނީ ލަންދޫ މާޅެންދޫއަށް ވަޑައިގެންފަ. އަދި މިހާރު ކުޑަފަރި އެމަނިކުފާނު މި ވަޑައިގަންނަވަނީ. އަދި މިރޭ އެމަނިކުފާނު ވަޑައިގަންނަވާނީ ހޮޅުދޫއަށް. ރައީސްގެ މި ދަތުރުފުޅުގަ މި ރަށްރަށަށް ވަޑައިގެން ރައްޔިތުންނަށް ދެއްވާ ޔަގީންކަމަކީ، ރަށްރަށުގެ މި ރައްޔިތުންގެ ކުރިއެރުމަށް ބޭނުންވާ ކަންކަން ފުއްދަވާ ދެއްވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން. އަދި މިގޮތުން ރަށުގެ ރައްޔިތުންނަށް އެވަގުތަކަށް ބޭނުންވެފައިވާ މުހިއްމު މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުން، އޭގެ ތެރޭގަ ބިން ހިއްކުމާ، ރަށުގެ ގޮނޑުދޮށް ހިމާޔަތްކުރުން އަދި ރަށްގިރުމުގެ މައްސަލަ ހައްލު ކޮށްދިނުމާ، މީގެ އިތުރުން ބަނދަރުގެ ޖާގައިގެ ދަތިކަން ހައްލު ކޮށްދިނުމާ، ސިއްހީ ނިޒާމުގެ ތެރެއިން ދިމާވެފައިވާ މައްސަލަތައް ހައްލު ކޮށްދިނުން. މިގޮތުން ސިއްހީ މަރުކަޒުތަކުގެ ފޯރުކޮށްދޭ ޚިދުމަތުގެ ވަގުތު އިތުރުކޮށްދިނުމާ، ލެބޯޓްރީ ގާއިމްކުރުމާ އަދި އެނޫނަސް ވަސީލަތްތައް އިތުރުކޮށްދިނުން، މުވައްޒަފުން އިތުރުކުރުން ފަދަ ކަންކަން އެމަނިކުފާނު ޔަގީންކަން ދެއްވާ. މީގެ އިތުރުން ވެސް ހަމަ ރަށަށް ބޭނުންވާނެ އިތުރު ކަންކަމުގެ ތެރޭގަ މަގުހެދުމުގެ މަޝްރޫއާ އިނގޭތޯ، ހަމައެހެންމެ ކުޑަކުދިންގެ ޕާކު ތަރައްގީ ކުރުމާ، ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތައް ގާއިމް ކުރުމާ، މިފަދަ މުހިއްމު މަޝްރޫއުތައް ރަށުގެ ކުރިއެރުމަށް ރާވާފައިވާ ކަންކަން އެމަނިކުފާނު ހިއްސާކުރައްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ ރައީސްގެ މި ދަތުރުފުޅުތަކުގަ ބައެއް މަޝްރޫއުތައް އަލަށް ފައްޓަވާ ދެއްވާއިރުގަ، މީގެ ކުރިން މަޑުޖެހިފައިވާ މަޝްރޫއުތައް ބާރު ދުވެލީގަ ކުރިއަށް ދާނެ ކަމުގެ ނުވަތަ ގެންގޮސްދެއްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވަމުން ގެންދަވާ. އަދި އާ މަޝްރޫއުތައް ފެއްޓުން ކުރިއަށް ގެންދަވާއިރުގަ ކުޑަފަރީގެ ކުނި މެނޭޖު ކުރުމުގެ މަރުކަޒެއް ނިޒާމެއް ގާއިމް ކުރުމުން ވެސް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ސަރުކާރުން ކަނޑައަޅުއްވާފަ މި ވަނީ މި އަހަރުގެ ތެރޭގަ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ކުނި ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖު ކުރެވޭނެ ނިޒާމު ގާއިމް ކުރުމުގެ ގޮތުން މިހާތަނަށް އައިސް ވަރަށް ގިނަ ރަށްރަށުގެ ކުނި މެނޭޖު ކުރާނެ ސެންޓަރުތައް ގާއިމް ކުރުމަށްޓަކާ ވަނީ ކުންފުނިތަކާ ހަވާލުކޮށްފަ. މި މަޝްރޫއުތަކާއެކީގަ ވަރަށް އަވަހަށް ވަރަށް ރަނގަޅު ނިޒާމީ ގޮތެއްގަ ކުނި މެނޭޖު ކުރެވި ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ކުރެވޭނެ ފެސިލިޓީތައް ނުވަތަ ވަސީލަތްތައް ރަށްރަށުގަ ގާއިމްވެގެން ދާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ވެސް ހަމަ މި ރަށްރަށުގެ ރައްޔިތުން އިތުރަށް ފުދުންތެރި ބަޔަކަށް ހެދުމަށްޓަކާ ބޭނުންވާނެ އިތުރު މަޝްރޫއުތައް ވެސް ހަމަ ފާހަގަކޮށްލެވޭ. ސަރުކާރުގެ ތަރައްގީގެ އެޖެންޑާގަ އަދި ސިޔާސަތުގެ ތެރޭގަ ވަރަށް އިސްކަން ދެއްވާ ދެ ދާއިރާއެއް މި ތައުލީމީ ދާއިރާއާ ސިއްހީ ދާއިރާ. މި ދެ ދާއިރާއިން ވެސް ވަރަށް ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދަވާ. އަދި ރައީސް އެންމެ ފަހުން ދެއްކެވި ވާހަކަފުޅުގަ ވެސް ވަނީ ސަރުކާރުން މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގަ މީގެ ކުރިން ވަރަށް ބޮޑެތި ގޮންޖެހުންތަކެއް އިޤްތިޞާދީ ގޮތުން ޤައުމުގެ ހާލަތުގެ ސަބަބުން ގޮންޖެހުންތަކެއް ކުރިމަތިވެވަޑައިގެންނެވި ކަމަށް. އެނަމެސް އެކަންކަން މިހާރު ހައްލު ކުރުމަށްފަހުގަ މަޝްރޫއުތައް ކުރިއަށް ދާނެ ގޮތުގެ ތަސައްވަރެއް އަދި ކުރިއަށް ދާނެ ގޮތްތައް ރާވަވާ އެ މަގުތަކެއް ފަހިކޮށްދެވިފަ، މަގުތަކެއް ހޯދިފައިވާކަމުގަ ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް މިހާރު އެއްވެސް ކަހަލަ ދަތިކަމެއް ނެތްކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަނީ ވިދާޅުވެފަ. ވުމާ އެކީގަ މި އަހަރާ އަންނަ އަހަރު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތަރައްގީގެ ގިނަ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދަވާނެ. މި މަޝްރޫއުތަކުގެ ތެރޭގަ އެންމެ އިސްކަން ދެއްވައިގެން ކުރިއަށް ގެންދަވާ މަޝްރޫއުތަކަކީ ރިޔާސީ އިންތިޚާބުގަ ރަށްރަށަށް ވެވަޑައިގެންފައިވާ ވައުދުތައް ފުއްދުން. މިގޮތުން މި އަހަރާ އަންނަ އަހަރު މި ދެ އަހަރުގެ ތެރޭގަ ރިޔާސީ ހުރިހާ ވައުދެއް ފުއްދުމުގެ އަމަލީ މަސައްކަތްތައް ފެށިގެން ދާނެ ކަމުގެ ޔަގީންކަން ވަނީ ދެއްވާފަ. މި އަހަރުގެ ކުރީ ފާއިތުވެގެން ދިޔަ ދުވަސްތަކުގެ ތެރޭގަ ބައެއް މަޝްރޫއުތައް ފެށިފައިވާއިރު، މި އަހަރުގެ ބާކީ މި ދުވަސްތަކުގެ ތެރޭގަ މަސްތަކުގެ ތެރޭގަ ވެސް އާ މަޝްރޫއުތަކެއް ފެށޭނެ. އަދި އަންނަ އަހަރަކީ އިތުރު މަޝްރޫއުތައް އަދި ވައުދުގެ ތެރޭގަ މި އަހަރު ނުފެށޭ އިތުރު މަޝްރޫއުތައް އަންނަ އަހަރުގެ ތެރޭގަ ފެށިގެން ކުރިއަށް ދާނެ ކަމަށް ވިދާޅުވި. އަދި މީގެ ތެރޭގަ އެންމެ މުހިއްމު އެއް ދާއިރާއަކީ ބޯހިޔާވަހިކަމުގެ ދާއިރާ. އަންނަ އަހަރުގެ ބަޖެޓުގަ ވެސް 1 ބިލިއަން ރުފިޔާ ބޯހިޔާވަހިކަމަށް ކަނޑައަޅުއްވާނެ ކަމަށް ވިދާޅުވި. މި ރަށްރަށުގެ ރައްޔިތުންނަށް ހައުސިން މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމާ އަދި ގެދޮރު ބިނާކުރުމަށް ބޭނުންވާ ކަންކަން އެގޮތުން ގެ ގޯތީގަ ގެ އިމާރާތްކުރަން ބޭނުންވާ ފަރާތްތަކަށް އެ ފުރުސަތު ފަހިކޮށްދިނުން ވެސް ހިމެނޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ކުޑަފަރިއަށް ފައިބާވަޑައިގެންފަ. އަދި އެމަނިކުފާނަށް މަރުޙަބާ ދަންނަވުމަށްޓަކާ މި ސަރަޙައްދުގަ ތިބި ރައްޔިތުންނާ އެމަނިކުފާނު މިހާރު މި ގެންދަވަނީ ސަލާމް ކުރައްވަމުން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މި ރަށުގަ ވެސް ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށް ވަނީ ހަމަޖެހިފަ. މިގޮތުން ރައްޔިތުންނާ ބައްދަލު ކުރައްވާއިރުގަ އެންމެ ފާހަގަކޮށްލެވޭ ކަމަކީ، އެ ރަށަކަށް އެންމެ މުހިއްމު މަޝްރޫއުތަކުގެ އެންމެ ފަހުގެ ތަފްސީލް އަދި އަޕްޑޭޓްތައް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ދެއްވުން. އެއީ ރައްޔިތުންނަށް ލިބިގެންދާ އެންމެ ބޮޑު އުއްމީދަކީ. މި އަހަރުގެ ތެރޭގަ ފެށޭ މަޝްރޫއުތަކާ އަންނަ އަހަރުގެ ބަޖެޓުގަ ކަނޑައެޅިގެންދާނެ އާ މަޝްރޫއުތަކުގެ ތަފްސީލުތައް ވެސް ހިއްސާ ކުރައްވަމުން ގެންދަވާކަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫން އަތޮޅަށް ފައްޓާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މިހާރު ވަޑައިގެން މިއުޅުއްވަނީ ކުޑަފަރިއަށް. ކުޑަފަރިއަށް ވަޑައިގެން އެމަނިކުފާނު ރައްޔިތުންނާ ސަލާމް ކުރައްވަމުން މި ގެންދަވަނީ. އަދި ނޫން އަތޮޅުގެ 13 ރަށަށް އެއީ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއް، ހުރިހާ ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަންނަވާ ގޮތަށް ހަމަޖެހިފައިވާއިރު، މިއަދު ވެސް އަދި އެމަނިކުފާނު އިތުރު ރަށްރަށަށް ވަޑައިގަންނަވާ އަދި މާދަމާއާ އޭގެ އަނެއް ދުވަހު ވެސް ބައެއް ރަށްރަށަށް ދަތުރުފުޅު ކުރައްވާނެ. ނޫނު އަތޮޅަށް ބަލާލާއިރުގަ މި އަތޮޅަކީ އިޤްތިޞާދީ ގޮތުން ފަތުރުވެރިކަން ފުޅާވަމުން އަންނަ ރަށެއް. އެހެންކަމުން މި އަތޮޅުގެ އިޤްތިޞާދީ ފުދުންތެރިކަމާ ކުރިއެރުމަށްޓަކާވެސް މުހިއްމު މަސައްކަތްތަކެއް ރާވާފަ ވާކަން ފާހަގަކޮށްލެވޭ. އަދި ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަފަރިއަށް ވަޑައިގަތުން. އަދި މިރަށުގެ މަޝްރޫޢުގެ ގޮތުގަ ކުނި މެނޭޖް ކުރުމަށް ޚާއްޞަ ސެންޓަރެއް ގާއިމް ކުރުމުގެ ފެށުން ވެސް ކުރިއަށް ދާނެ. އަދި ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުން ވެސް އޮތުމާއެކީގަ އެކަމުގެ ކަވަރޭޖް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭނެ ވާހަކަ ދަންނަވަމުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫނު އަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނުގެ ހަތްވަނަ މަންޒިލެއްގެ ގޮތުގަ އަދި މިއަދުގެ ތިންވަނަ މަންޒިލެއްގެ ގޮތުގަ އެމަނިކުފާނު މި ވަޑައިގަތީ ނޫނު ކުޑަފަރިއަށް. ކުޑަފަރިއަށް ވަޑައިގަތުމަށްފަހު އެރަށުގަ މުހިއްމު މަޝްރޫޢުތަކުގެ ފެށުން ނުވަތަ ކުރިއަށް ގެންދިއުމަށް ނިންމާފައިވާއިރުގަ އެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވަޑައިގަތުމަށް ހަމަޖެހިފައި އެބަވޭ. އަދި އެހެން ރަށްރަށެކޭ ވެސް އެއްގޮތަށް މިރަށުގެ ވެސް ކައުންސިލްގެ މެމްބަރުންނާ އަދި ރަށުގެ އިސް މުއައްސަސާތަކުގެ ވެރިންނާ މި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލު ކުރައްވާނެ. މި ބައްދަލު ކުރެއްވުންތަކުގަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް އެހެނިހެން ރަށްރަށުގަ ވެސް މި ފަދަ ބައްދަލު ކުރެވުންތަކުގަ ހަމަ ރަށްރަށަށް ދިމާވާ ގޮންޖެހުންތަކާ، ދިމާވާ ތަކްލީފްތަކުގެ އިތުރުން ރަށުގެ ތަރައްގީއަށް ކުރަން ބޭނުންވާ ކަންތައްތަކާ ގުޅޭ ގޮތުން ވާހަކަފުޅު ދައްކަވާ އަދި މަޝްވަރާތައް ކުރިއަށް ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އޭގެ ތެރޭގަ ހަމަ މި ހާއްސަ ގޮތެއްގަ މި ބައްދަލުވުންތަކުގެ ތެރޭގަ އެކި އެކި ވަޒީރުން ބައިވެރިވަޑައިގަންނަވާއިރުގަ އެކި އެ ދާއިރާތަކާ ގުޅުންހުރި މަޝްރޫޢުތަކާ ގުޅޭ ގޮތުން ވެސް މަޝްވަރާ ކުރައްވާކަން ފާހަގަކޮށްލެވޭ. ހަމަ މިއާއެކީގަ މި ބައްދަލުކުރެއްވުމުގެ އިތުރަށް ކޮންމެ ރަށެއްގަ ވެސް ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބައްދަލުވުމެއް ބާއްވާ. އެހެންކަމަށްވުމާއެކީގަ ކުޑަފަރީގަ ވެސް މިފަދަ ބައްދަލުވުމެއް އެބަ ބާއްވާ. މި ބައްދަލުވުންތަކުގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ މި ގެންދަވަނީ ހާއްސަ ގޮތެއްގަ ރައްޔިތުންނަށް އެ ރަށުގަ ކުރިއަށް ގެންދާނެ ތަރައްގީގެ މަޝްރޫޢުތަކާ އަދި ކުރިއަށް އޮތް ތަނުގަ މި ރަށުގެ ތަރައްގީއަށް ކުރައްވާ މަސައްކަތްތަކާ ޖުމްލަ ގޮތެއްގަ މުޅި ރާއްޖޭގަ މި ކުރިއަށް ގެންދާ މަޝްރޫޢުތަކާ ގުޅޭ ގޮތުން ވެސް މި ބައްދަލުވުންތަކުގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މައުލޫމާތުތައް ހިއްސާ ކުރަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އޭގެ ތެރޭގަ ހަމަ މި ކޮންމެ ރަށަކަށްވެސް މި ދިމާވެފަ ހުރި މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ ވަކި ޕްލޭނެއްގެ ދަށުން ނުވަތަ ވަކި ގޮތަކަށް މަސައްކަތް ކުރަމުން ސަރުކާރުން ކުރިއަށް މި ގެންދަވަނީ. ހާއްސަ ގޮތެއްގަ މި އެކި ދާއިރާތައް ތަރައްގީ ކުރުމަށްޓަކާ މަސައްކަތް ކުރާ އިރުގަ ތައުލީމާ ސިއްހަތާ އަދި މިނޫނަސް އުމްރާނީ ގޮތުން ތަރައްގީ ކުރަންޖެހޭ ކަންތައްތައް ވެސް ކުރިއަށް ގެންދިއުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން އެބަ ގެންދަވާ. އަޅުމެން ކުޑަފަރިއަށް ބަލާލާ އިރުގަ ވެސް ކުޑަފަރީގަ ވެސް މިފަދަ މުހިއްމު މަޝްރޫޢު ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ ގޮތުން ކުރިން ވެސް އަޅުން ފާހަގަކުރި ފަދައިން ހަމަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ކުރާނެ ސެންޓަރުތައް ތަރައްގީ ކުރުމަށްޓަކާ މިއަންނަނީ މަސައްކަތްތަކެއް ކުރަމުން. ރަށްރަށަށް ބަލާލާއިރުގަ ބައެއް ރަށްރަށުގަ އެކަށީގެންވާ ވަސީލަތްތަކާ މިފަދަ މަރުކަޒުތައް ނެތުމާ އެކީގަ މި ވަރަށް ބޮޑަށް ރައްޔިތުންނަށް ދަތިތަކާ ކުރިމަތިލާން އެބަ ޖެހޭ. ކުނި ވަކި ސަރަހައްދަކަށް އުކާލުމުން ނުވަތަ އެކަމަށް އެކަށީގެންވާ ސަރަހައްދެއް ނެތުމާ އެކީގަ، މި ކުނިކޮށި ކައިރީ އުޅޭ ރައްޔިތުންނަށް އޭގެ ނުބައި ވަސް ދުވުމާ އަދި ވަހުގެ ސަބަބުން މި ދިމާވާ ގޮންޖެހުންތަކުގެ އިތުރަށް އެހެނިހެން ގޮތްގޮތުން ވެސް މި ތަކުލީފުތަކާ ކުރިމަތިލާން އެބަޖެހޭ. އެހެންކަމަށް ވުމާއެކީގަ، ސަރުކާރުން މި އަންނަނީ އެކި ރަށްރަށުގަ މި ވަސީލަތްތައް ގާއިމް ކޮށްދެމުން. އަދި މިހާރު ހުރި މި ކުނި މަރުކަޒުތައް ވެސް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. ދެން މި އަތޮޅު ތެރެއަށް ބަލާލާއިރުގަ ހަމަ ރީޖަނަލް މި ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުތައް ހުރި ނަމަވެސް، އެތަންތަނަށް މި ކުނި ގެންދިއުމަށްޓަކާ މި ދިމާވާ ތަކުލީފުތައް ހައްލު ކުރުމަށްޓަކާ ވެސް މަސައްކަތްތަކެއް ކުރަމުން އަންނައިރުގަ، މިގޮތަށް މި ތަރައްގީ ކުރާ ތަންތަނުގެ ސަބަބުން ރަށްރަށުގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަތަކެއް މި ލިބިގެން މިދަނީ. އަޅުމެން މި މާލޭގެ އިތުރަށް ރާއްޖޭގެ އާބާދީ ބޮޑެތި ރަށްރަށަށް ބަލާލާއިރުގަ މިހާރުވެސް މި ވެމްކޯގެ ޚިދުމަތްތައް އެ ރަށްރަށުގަ ފަށާ ކުނި އުކާލުން ނުވަތަ ކުނި މެނޭޖް ކުރުމުގެ ކަންތައްތައް މި ވެމްކޯއިން އެ ޚިދުމަތް ފޯރުކޮށްދެމުން ދާކަން ފާހަގަކޮށްލެވޭ. ދެން އަނެއް ބައި ރަށްރަށުގަ ކައުންސިލްތަކުން އިސްނަގައިގެން އެ މަސައްކަތްތައް ކުރަމުން ގެންދާކަން ވެސް ފާހަގަކޮށްލެވޭ. މިހެން ހުރި މައްސަލަތައް ހައްލުކޮށް، ރައްޔިތުންނަށް ވީހާވެސް ބޮޑަށް ލުއިފަސޭހަ ކުރުމުގެ ގޮތުން އެކި ދާއިރާތަކުން މި ތަރައްގީ ގެނައުމަށްޓަކާ ސަރުކާރުން މިއަންނަނީ މަސައްކަތް ކުރަމުން. އިޖްތިމާޢީ މިފަދަ މައްސަލަތަކުގެ އިތުރަށް ހަމަ އެހެނިހެން ދާއިރާއިން ވެސް ފާހަގަކޮށްލެވޭ ކަންތައްތައް ކުރިއަށް އެބަ ގެންދޭ. އަދި މިހާ ހިސާބުން އަޅުމެން އަނެއްކާވެސް މުއާޒަށް މި ދަތުރުފުޅުގެ އިތުރު މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ނޫނަތޮޅަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު މިހާރު ވަޑައިގެން މި އުޅުއްވަނީ ކުޑަފަރީގަ. އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މިހުރީ ކުޑަފަރީގަ ކުންޏާ ވަސީލަތްތައް މެނޭޖްކުރާ މަރުކަޒު ގާއިމްކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ސަރަހައްދުގަ. އަދި މި ތަނުގަ ކުޑަފަރީގެ ކުންޏާ ވަސީލަތްތައް މެނޭޖްކުރާ މަރުކަޒު ގާއިމްކުރުމަށް ހަމަޖެހިފަ މިވަނީ. މި ސަރަހައްދަށް ބަލާއިރުގަ މިވަނީ އެ މަސައްކަތް ކުރުމަށްޓަކާ ސަރަހައްދު ތައްޔާރުކޮށްފަ. މިކަމުގެ ބިންގާ އެޅިގެން މިއަދު މިދަނީ. އަދި ބިންގާ އަޅުއްވާ ދެއްވާނީ ފަތުރުވެރިކަމާ ތިމާވެއްޓާ ބެހޭ ވަޒީރު ޠޯރިޤް އިބްރާހީމް. މީ ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖު ކުރުމަށްޓަކާ ސަރުކާރުން ކުރިއަށް ގެންދާ މަޝްރޫޢުގެ ތެރެއިން ކުރެވޭ މުހިއްމު މަސައްކަތެއް. މިހާރު ރާއްޖޭގެ ގިނަ ރަށްރަށުގަ ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖު ކުރެވޭނެ ވަސީލަތްތައް ގާއިމް ކުރެވިފައެއް ނެތް. ހާއްސަ ގޮތެއްގަ ކުނި އުކާލުމުން މީހުން ދިރިއުޅޭ ސަރަހައްދު ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖު ނުކުރުމުގެ ނަތީޖާއަކީ ރަށްރަށުގެ ގުދުރަތީ ނިޒާމަށް އޭގެ އަސަރުކުރުން ތިމާވެއްޓަށް ބޮޑެތި ގެއްލުންތަކެއް ލިބިގެން ދިޔުން. އެހެންކަމުން މިކަންކަމަށް ހައްލެއް ގެނެސްދިނުމަށްޓަކާ އަދި ކުނި މެނޭޖު ކޮށްގެން ރަނގަޅު އާމްދަނީ މެނޭޖު ކުރެވުމާ މިފަދަ މުހިއްމު ކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ ސަރުކާރުން މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ރައްކާތެރި ކުނި މެނޭޖު ކުރެވޭނެ ނިޒާމެއް ގާއިމް ކުރުމުގެ މަޝްރޫޢުތަކެއް ކުރިއަށް ގެންދަވާ. އެގޮތުގެ މަތިން ކުޑަފަރީގަ ވެސް މި މަޝްރޫޢު ފެށިގެން މި ދަނީ. އަދި މިފަދަ ރައްޔިތުންނާ ގުޅުންހުރި މުހިއްމު މަޝްރޫޢުތައް ވަކި ޓައިމްލައިނެއްގެ ތެރެއިން ވަކި ކަނޑައެޅޭ މުއްދަތުގެ ތެރޭގަ ނިމުމަށް އަމާޒުވެފައިވާއިރުގަ، މިއަހަރުގެ ތެރޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ކުނި މެނޭޖު ކުރެވޭނެ ނިޒާމު ގާއިމްކުރުމަށް ވަނީ ނިންމާފަ. މިގޮތުން މިހާތަނަށް އައިރުގަ ވަރަށް ގިނަ ރަށްރަށުގެ މި މަޝްރޫޢުގެ މަސައްކަތް ކުރިއަށް ގެންދިއުމަށްޓަކާ މިހާރު ވަނީ ކުންފުނިތަކާ ހަވާލު ކުރެވިފަ. މިގޮތުން ގިނަ މަޝްރޫޢުތައް މިގޮތަށް ކުރިއަށް ގެންދިއުމުގަ ހަވާލުކޮށްފަ ވަނީ އެމްޓީސީސީ އަދި ފެނަކަ ފަދަ ކުންފުނިތަކާ. ސަބަބަކީ މީގެ ކުރިން ގިނަ މަޝްރޫޢުތަކެއް އަމިއްލަ ބައެއް ކުންފުނިތަކާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންގޮސް ވަރަށް ގިނަ މަޝްރޫޢުތަކެއް ހުއްޓި މަޑުޖެހިފަ އޮތުމުގެ ސަބަބުން މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމުގަ ދިމާވެފައި ދަތިތަކަށް ހައްލެއް ގެނެސްދިނުމަށްޓަކާ. އެހެންކަމުން މި ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކާ އެކު ކުރިއަށްދާ މަޝްރޫޢުތަކާ އެކީގަ ވަކި ޚާއްޞަ ކަނޑައެޅޭ ޓައިމްލައިންގެ ތެރޭގަ މި މަޝްރޫޢުތައް ނިންމުމަށް ސަރުކާރުން މިވަނީ އަމާޒު ހިފާފަކަން ފާހަގަކޮށްލެވޭ. އަދި މިރަށުގަ މި ކުރެވޭ މި މަސައްކަތާ އެކީގަ މިރަށުގެ ތިމާވެށީގެ ރައްކާތެރިކަން ކަށަވަރު ކުރެވި، ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖު ކުރެވޭނެ ނިޒާމު ކަށަވަރުވެގެން ދާނެކަން ފާހަގަކޮށްލަން. ކުޑަފަރީގެ ކުންޏާ ވަސީލަތްތައް މެނޭޖު ކުރާ މަރުކަޒު ގާއިމް ކުރުމުގެ މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވެވަޑައި މިގަންނަވަނީ. އަދި ބިންގާ އަޅުއްވާ ދެއްވާނީ ފަތުރުވެރިކަމާ ތިމާވެއްޓާ ބެހޭ ވަޒީރު ޠޯރިޤް އިބްރާހީމް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކުޑަފަރީގަ ކުނި މެނޭޖްކުރާ އާ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތަށް އެންމެހާ ފަރާތަކަށް މަރުޙަބާ. އަޅުގަނޑުމެންނަށް މި ރަސްމިއްޔާތު ހާއްސަވެގެން މިދަނީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާތީ. ކުޑަފަރީގަ ކުނި މެނޭޖްކުރާ އާ މަރުކަޒުގެ ބިންގާ އަޅުއްވައިދެއްވަނީ މިނިސްޓަރ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓް އަލްފާޟިލް ޠާރިޤް އިބްރާހީމް. އަދި ކުޑަފަރީގެ ކުންޏާ ވަސީލަތްތައް މެނޭޖްކުރާ މަރުކަޒު ގާއިމް ކުރުމުގެ މަސައްކަތް ފެށުމުގެ މި ރަސްމިއްޔާތުގެ ތެރެއިން ބިންގާ އަޅުއްވާ މި ދެއްވަނީ ފަތުރުވެރިކަމާ ތިމާވެއްޓާ ބެހޭ ވަޒީރު ޠާރިޤް އިބްރާހީމް. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑުމެން ދެންމެ މި ގެނެސްދިނީ ކުޑަފަރީގެ ކުންޏާ ވަސީލަތްތައް މެނޭޖް ކުރާ މަރުކަޒު ގާއިމް ކުރުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު ވަގުތުން. އަދި މި ރަސްމިއްޔާތު މި ފައްޓަވާ ދެއްވީ ތިމާވެއްޓާ ބެހޭ ވަޒީރު ޠާރިޤް އިބްރާހީމް. އަދި މި ކުރިންވެސް އިޝާރާތް ކުރި ގޮތަށް ރަށުގެ ކުނި ރައްކާތެރި ގޮތުގަ މެނޭޖް ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ތެރެއިން މުހިއްމު މަސައްކަތެއްކަން ފާހަގަކޮށްލެވޭ. އަދި ކޮބާތޯ މިފަދަ މަޝްރޫޢުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ވެމްކޯގެ މެނޭޖިން ޑިރެކްޓަރ ހުންނެވުމާއެކީގަ ކޮބާތޯ މި ހުރިހާ ރަށެއްގަ މި މަޝްރޫޢު ކުރިއަށް ގެންދިއުމަށްޓަކާ ކަނޑައަޅުއްވާފަވާ ގޮތަކީ؟ އާދެ، މި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހަމަ ކޮންމެ ރަށެއްގެ ވެސް ކުނި މެނޭޖް ކުރުމުގެ ގޮތުން މި ވަސީލަތްތައް މެނޭޖް ކުރާ ސެންޓަރުތައް ރަށްރަށުގަ އެބަ ގާއިމް ކުރެވޭ. ބައެއް ރަށްރަށަކީ ހަމަ މިގޮތަށް އަލަށް ގާއިމް ކުރެވޭ ރަށްރަށް، އަނެއް ބައެއް ރަށްރަށަކީ އަޕްގްރޭޑް ކުރެވޭ ތަންތަން. މިގޮތުން މި ޕްރޮޖެކްޓް ނިމިގެން ދާއިރުގަ ގާތްގަނޑަކަށް މިއަންނަ އަހަރުގެ މެދުތެރެ ހަމަޔަށް ދާއިރު ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ކުނިކޮށިތައް އެޅި ކުނިކޮށި އަޕްގްރޭޑް ކުރެވިފަ ވާނެ. އެގޮތުން މިއަދު މި ދަތުރުގަ ކުޑަފަރީގަ މިއަދު މި ދިޔައީ މި ހަރަކާތް ނިމިގެން. މި ޕްރޮޖެކްޓަކީ ވެމްކޯ އެއްނޫން މި ޕްރޮޖެކްޓުގަ މި އުޅެނީ. އެކަމަކުވެސް މިތަން ހަވާލުވެގެން ދާނެ ފަހުން ވެމްކޯގެ ހަމަ ބޭފުޅުންނާ އަދި ކައުންސިލާ އެއްކޮށް ކުރިއަށް ދާނެ. މި ޕްރޮޖެކްޓް މި ރަށުގަ މި ގެންދަނީ އަނެއް ފެނަކައިގެ ތެރޭ ފެނަކައި މި މަސައްކަތް ކުރިއަށް ގެންދާނެ. ދެން އަޅުމެން ވެސް ހަމަ ފެނަކަޔާ އެއްކޮށް ވަރަށް ބޮޑަށް އެބަ މަސައްކަތް ކުރަން މި ކަމުގަ މި މިނިސްޓްރީއާ އަޅުމެންނަށް މިތަން ކޮންސެޕްޓް ޑިޒައިން ކުރުމާ މީގެ ޑީޓެއިލް ޑްރޯވިންއާ މި ހުރިހާ ކަމެއް ކޮށްދިނުމުގަ ވެސް. ވެމްކޯއަށް ވެސް އެބަ މީގެ ތެރެއިން ގާތްގަނޑަކަށް 34 ރަށެއްގެ ކުނިކޮށި އެޅުމުގެ މަސައްކަތް. އޭގެ ތެރޭގަ ގާތްގަނޑަކަށް 22 ރަށަކީ އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ކުރިއަށް ގެންދާ ގޮތަށް. ދެން އަޅުމެން މި ކުނިކޮށި އެޅުން އޭގެ މާނައެއް ނުކުރޭ ކޮންމެ ހުރިހާ ރަށެއްގަ ވެމްކޯއިން އަނެއް ގޭގެން ކުނި ނަގާނެކޭ. ގޭގެން ކުނި ނެގުމުގެ ކަންކަން މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފަ އާބަން ސެންޓަރުތަކާ އެޓޯލް ކެޕިޓަލް ރަށްރަށުގެ ގޮތުގަ ކަނޑައަޅާފަ ހުރި 18 ރަށެއްގަ އެ މަސައްކަތް ކުރިއަށް ގެންދާ. މިހާރު ވެސް އަޅުމެން ހަމަ ބައެއް ރަށްރަށުގަ އެ މަސައްކަތް ކުރިއަށް އެބަ ގެންދާ. އެގޮތުން ހަމަ މި ދައުރުގަ އަޅުމެން މި ގާތްގަނޑަކަށް 11 ރަށެއްގަ ފައްޓާފި. އޭގެ ތެރެއިން އެންމެ ފަހުން އަޅުމެންގެ ބޮލަށް އެޑުވެގެން މިދިޔައީ މި ހާލިފް ދިއްދޫ. އެހެން އަދި އެއާއެއްކޮށް މިހާރު ހާލިފްގަ އަޅުމެން އެބަ މަސައްކަތް ކުރަން އިހަވަންދޫ ވެސް ހަމަ އޮޕަރޭޝަނަލް ގެނެވޭތޯ. ހަމަ އެގޮތުން އެ މަސައްކަތްތަކާއެކު ކުރިއަށް ހަމަ ދުވަސްކޮޅެއްގެ ތެރޭގަ އަޅުމެން ގަބޫލު ކުރެވެނީ އިހަވަންދޫ ވެސް އަޅުމެންނަށް އޮޕަރޭޝަނަށް ގެނެވޭނެ. އެހެންވީމަ މި މަސައްކަތްތައް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ކައިރިން ބައްލަވައިގެން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވައުދުވެފަ ވަޑައިގެންވާ ގޮތަށް ހުރިހާ މަޝްރޫއުތަކެއް ކުރިއަށް ގެންދިއުމަށް މި ދަތުރު، އަމިއްލަ ދަތުރުފުޅު ކުރައްވާ އެތަންތަން ބައްލަވާ އެތަންތަނުން މަސައްކަތް ފައްޓަވާދެއްވާ އަދި މަސައްކަތް ދާގޮތްވެސް ހަމަ ކޮންމެ ހަފްތާއަކު އަމިއްލައަށް އެބަ ބައްލަވާ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ މި ލެވެލްގަ އަދި ރައީސަކު ކުރައްވާ ހަމަ ފުރަތަމަ މަސައްކަތް. އަޅުމެން ހަމަ ވަރަށް ގިނަ ރައީސުންނާއެކު މަސައްކަތް ކޮށްފިން. އަޅުމެންނަށް ފެނުނީ ވަރަށް ތަފާތު ރައީސެއް ގޮތުގަ ޑޮކްޓަރ މުއިއްޒު. އެހެންވީމަ މި އަޅުގަނޑަށް ހީވަނީ މިގޮތަށް ކުރިއަށް ގެންދާ ކަމުގަ ވަނީ އަޅުމެން ހަމަ ފުރިހަމަ ކާމިޔާބީތައް ލިބިގެން ދާނެ. އަދި ރައީސް ހަމަ ވައުދުވެލައްވާފައި ހުރިހާ ވައުދެއް ވަރަށް އަވަހަށް ފުދިގެން ދާނެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ކުޑަފަރީގެ ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ކުރާނެ ނިޒާމު ނުވަތަ ސެންޓަރު ގާއިމްކުރުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. އަދި މިހާ ހިސާބުން މި ކަވަރޭޖް މިވަގުތަށް ކުރުކޮށްލާފަ ސްޓޫޑިއޯ މި ހަވާލުކޮށްލަނީ ކުރިއަށް މިއޮތީ މިރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން. އެ ރަސްމިއްޔާތުވެސް ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދެވޭނެ ވާހަކަ ދަންނަވަމުން. ޝުކުރިއްޔާ. އަދި އަޅުމެން ދެންމެ މި ހިއްސާކޮށްލީ ކުޑަފަރީގަ ސަރުކާރުން ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވާ ކުނި މެނޭޖް ކުރާ މަރުކަޒު މި އެތަނުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ދެން މި ރަސްމިއްޔާތަށް ފަހު މި އަޅުމެންނަށް ވެމްކޯގެ މެނޭޖިން ޑިރެކްޓަރ ދެއްވި އިންޓަވިއުގައި ފާހަގަކުރައްވައިފި، މި ވެމްކޯއިން ވެސް ހަމަ މިތަންތަން ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދާއިރުގަ އަންނަ އަހަރުގެ މެދުތެރެއަށް ހަމައަށް ދާންވާއިރަށް ހުރިހާ ރަށެއްގަ ކުނި މެނޭޖް ކުރާ ވަސީލަތްތައް ނުވަތަ މަރުކަޒުތަކާ އަދި އެތަންތަން އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތްތައް އެއްކޮށް ނިންމާލެވޭނެ ކަމަށް. މިގޮތަށް ބަލާލާއިރުގަ ވެމްކޯއަށް ގާތްގަނޑަކަށް 34 ވަރަކަށް ރަށުގެ މި ކުނި މެނޭޖް ކުރާ މަރުކަޒުތައް ތަރައްގީ ކުރުމަށް ހަވާލުކޮށްފައިވާއިރުގަ އޭގެ ތެރޭގަ 22ހާ މަރުކަޒަކީ ހަމަ އަޕްގްރޭޑް ކުރުމަށްޓަކާ ހަވާލުކޮށްފައިވާ ތަންތަން. ދެން މިތަންތަން ތަރައްގީ ކުރަން އެކި ކުންފުނިތަކާ ހަވާލުކުރި ކަމުގަ ވީނަމަވެސް، އެތަންތަން ބެލެހެއްޓުމާ ނުވަތަ މި އެ އޮޕަރޭޝަންތައް ކުރިއަށް ގެންދިއުމަށް ވެމްކޯއިން ހަވާލުވާނެކަން ފާހަގަކުރައްވާފަ އެބަވޭ. ޖުމްލަ ގޮތެއްގަ މުޅި ރާއްޖޭގެ އެކި ރަށްރަށުގަ ކުނި މެނޭޖްކުރާ ވަސީލަތްތަކާ މަރުކަޒުތައް ތަރައްގީ ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން އަންނައިރުގަ މިކަމުގެ ސަބަބުން ރަށްރަށުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް މި ލުއިފަސޭހަ ލިބިގެން ދާނެ. އަދި ހަމައެހެންމެ ރަށުގެ މި ސާފުތާހިރުކަމާ އަދި ތިމާވެއްޓަށް ވެސް މި ލިބޭ ގެއްލުންތައް ކުޑަކުރެވިގެން ދާނެ ކަމަށް ގަބޫލު ކުރެވޭ. އަދި މިހާ ހިސާބުން އަޅުމެން މި ގެނެސްދިން ކަވަރޭޖު މެދުކަނޑާލާނަން. ކުރިއަށް އޮތީ ކުޑަފަރީގަ މި ކުޑަފަރީގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މި ބާއްވާ ބައްދަލުކުރެއްވުން. އެހެންކަމުން އެ ބައްދަލުކުރެއްވުން ތިބޭފުޅުންނާ ހަމަޔަށް ލައިވްކޮށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިވަގުތަށް މެދުކަނޑާލާނަން.